삐키. 손이 작아졌어요. 얘 또 손톱 먹네. 뭐가 그렇게 불안해 계속? 응? 습관이 돼서 나도 모르게 가게 돼 손이. 언제쯤 고치려나 저걸? 야, 너 방금 말했는데도 또 뜯어? 아유, 너 그렇게 자꾸 뜯다가는 손 작아진다. 엄마, 유치원생도 그런 말 안 믿어. 너가 다 뜯어놔서 작아진다고. 손톱도 아예 없어지고. 알겠어. 야, 진짜야. 뜯지 말라고. 아우, 방금 말했는데도 또 뜯네. 아우, 저걸 어떡해. 내 손이 진짜 작아졌어. 아! 진짜 작아졌어. 헐. 너가 다 뜯어놔서 작아진다고. 손톱도 아예 없어지고. 야, 진짜야. 뜯지 말라고. 침착해. 에이, 세수가 안 되잖아. 손이 작아지니까 세수하기 너무 힘들다. 우와, 이거 엄마가 차려놓은 거야? 어? 손이 왜 그래? 어제 엄마가 작아진다 그러니까 진짜 작아진 거야? 어, 그런가 봐. 헐, 대박. 그럼 이제 다시 못 돌아오는 거야? 돌아오게 하는 방법이 있을 건데. 일단 밥 먹으면서 생각해보자. 헐, 무서워. 다시는 손톱 뜯지 말아야겠다. 저 손으로 어떻게 살아? 아, 이게 안 잡히네. 이게 어렵네. 우리 재밌는 놀이 할까? 뭔데? 저기 첫 번째 서랍 열어봐. 여기? 아니, 두 번째 서랍. 여기? 거기 위생장갑 있지? 응. 이제 주먹밥 놀이를 하는 거야. 주먹밥? 딱 노래 부르면서 주먹밥 동그랗게 만들어. 동글동글. 우와, 진짜 최고. 우와, 좀 더 작게 만들어줘. 오, 그렇지. 주먹밥. 동글동글. 와, 한번 먹어보겠습니다. 맛있는지 안 맛있는지. 오. 맛있네요. 아, 너무 무거워서 들 수가 없네. 안 되겠다. 그냥 바닥에 놓고 해야겠다. 손댄스도 안 되네. 아, 진짜 손톱 뜯어서 손이 작아졌나 보네. 이제 다 뜯어서 뜯을 손톱도 없어. 어, 코는 시원하게 파진다. 아, 들어. 아, 다 끝났네. 저기 있다.
미미 I wanna be me, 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 me. 그런데도 잘 노네. 난 쏠쏠한 바바바든. 아, 피아노는 도레미도도 못 쳐서 힘들다. 엘리베이터도 작은 손으로 못 눌러가지고 팔꿈치로 눌러. 오늘 하루 종일 작은 손으로 살아보니까 너무 힘들다. 제발 다시 큰 손으로 돌아오게 해주세요. 이제부터 손톱 안 뜯을게요. 아직 그대로네. 내일은 또 어떻게 이 손으로 살아. 아, 꿈이었나 봐. 동글동글동글동글. 야, 나 완전 꿈에서 이상한 꿈 꿨잖아. 손이 완전 작아졌었어. 어? 손이 돌아왔네.